నమస్తే అందరికీ. నేను బిజినెస్ డిస్కషన్స్ అండ్ ట్రైనింగ్ పర్పస్ కోసం బెల్జియం వెళ్తున్నాను. సో నా చికెన్ వెయిట్ వచ్చేసి 30 kgs. అందుకోసమని ఈ అమెరికన్ టూరిస్టర్ IVY 2.0-8 మోడల్లో లార్జ్ సైజ్ ట్రాలీ బ్యాగ్ని అమెజాన్ నుంచి పర్చేస్ చేశాను. అండ్ ఇది లార్జ్ సైజ్. దీని డైమెన్షన్ చూసుకుంటే 54.5, 79 అండ్ 34.5 సెంటీమీటర్స్. అండ్ నేను ఈ ప్రోడక్ట్ని అమెజాన్ నుంచి పర్చేస్ చేశాను. నాకు దీని కాస్ట్ అరౌండ్ 3,810 రూపీస్ వరకు పడింది. సో మనం ఎమిరేట్స్ పోర్టల్లో ఉన్నాము. ఎమిరేట్స్ మేనేజ్ బుకింగ్ క్లిక్ చేశాక బ్యాగేజ్ క్లిక్ చేశాక ఇక్కడ చెక్డ్ ఇన్ బ్యాగేజ్ క్లిక్ చేయండి. కొంచెం కిందికి స్క్రోల్ చేసి అక్కడ మనకి బ్యాగేజ్ డైమెన్షన్స్ చూపిస్తుంది. సో దీని బ్యాగేజ్ డైమెన్షన్స్ లెంగ్త్, విడ్త్ అండ్ హైట్ షుడ్ నాట్ ఎక్సీడ్ 300 సెంటీమీటర్స్, ఓకే, ఆర్ 18 ఇంచెస్. సో మనకి అమెరికన్ టూరిస్టర్ బ్యాగ్ 54.5 + 79 + 34.5. సో ఈ డైమెన్షన్ యాడ్ చేస్తే మనకి అరౌండ్ 168 సెంటీమీటర్స్ వచ్చింది. అండ్ ఈ 300 సెంటీమీటర్స్ కంటే ఎక్కువ లేదు కాబట్టి సో ఇట్స్ ఓకే. అండ్ అమెరికన్ టూరిస్టర్ బ్యాగ్, ఈ ట్రాలీ బ్యాగ్ ఇంటర్నేషనల్ బ్రాండ్ కాబట్టి వాళ్ళు యాజ్ పర్ ఏరోప్లేన్ గైడ్లైన్స్ ప్రకారమే మ్యానుఫ్యాక్చరింగ్ చేస్తారు. అండ్ ఒక కాంబినేషన్ లాక్తో వచ్చింది విత్ 3 digits. ఇది జిప్ ఓపెన్ చేసాక ఇట్లా 2 పోర్షన్స్ ఉంటాయి, రైట్ సైడ్ అండ్ లెఫ్ట్ సైడ్. రైట్ సైడ్ డ్రెస్సెస్ పెట్టుకోనికి అండ్ లెఫ్ట్ సైడ్ ఏమైనా డ్రెస్సెస్ కానీ ఏమైనా థింగ్స్ పెట్టుకోనికి, ఇంకేమైనా థింగ్స్ పెట్టుకోవచ్చు. అండ్ ఇది పాలిప్రొపిలిన్ మెటీరియల్తో తయారు చేసింది కాబట్టి కొంచెం స్టాండర్డ్గా ఉంటుందని అనుకుంటున్నాను. బట్ చూడాలి, లాస్ట్ డెస్టినేషన్కి ఎలా వస్తుందో అప్పుడు తెలిసింది మనకి. అండ్ ఇలా ఫ్రంట్ సైడ్ అమెరికన్ టూరిస్టర్ లోగోతో పాటు సైడ్కి ఇట్లా కాంబినేషన్ లాక్ విత్ 3 digits. ఆ కింద బటన్ని నొక్కి మనం అది లాక్ పిన్ని సెట్ చేసుకోవచ్చు. అండ్ పట్టుకోనికి హ్యాండిల్ అండ్ ఇలా బ్యాక్ సైడ్ వ్యూలో ఉంటుంది. అండ్ వీల్స్ చూసుకుంటే చాలా ఫ్రీగా మూవ్ అవుతున్నాయి. ఒక్కో సైడ్ ఒక 4 wheels ఉన్నాయి, ఇన్ టోటల్ 8 wheels. అండ్ ఇది పైన బటన్ హ్యాండిల్ కూడా ఫ్లెక్సిబుల్గానే ఉంది. సో అండ్ అమెజాన్ అప్లికేషన్ ఇది మోడల్ 3,999 ఉంది. విత్ 104 liters కాంబినేషన్ పాలిప్రొపిలిన్ మెటీరియల్ విత్ వెయిట్ వచ్చేసి 4 kgs 100 grams అంటున్నాడు. బట్ నేను నా దగ్గర ఉన్న డిజిటల్ వెయిట్ మెషిన్తో చెక్ చేసినప్పుడు నాకు అరౌండ్ 4 kgs 300 grams చూపించింది. అండ్ 200 grams ఎక్స్ట్రా వస్తుంది ఆ అప్లికేషన్లో మెన్షన్ చేసిన దానికంటే. అండ్ నేను అలా సెకండ్ టైం కూడా చెక్ చేశాను. లైక్ చూద్దాం ఎంత వెయిట్ వచ్చింది. ఇట్స్ ఆల్మోస్ట్ 4.3 kgs 65 grams అలా వచ్చింది. మళ్ళీ ఒక్కసారి థర్డ్ టైం కూడా నేను టెస్ట్ చేశాను. అండ్ అప్పుడు కూడా ఇది అరౌండ్ 4 kgs 380 90 kgs చూపిస్తుంది. సో అప్రాక్సిమేట్లీ ఒక 200 grams అయితే అప్లికేషన్లో ఇచ్చిన దానికంటే ఎక్కువ వెయిట్ ఉంది. అండ్ నేను ఈ డిజిటల్ వెయింగ్ మెషిన్ ఒక లైవ్ వెయిట్తో చెక్ చేశాను. దాని గ్రామ్స్ వచ్చేసి 3.028 kgs. అండ్ ఈ మెషిన్తో చెక్ చేసినప్పుడు నాకు అరౌండ్ 3 kgs వచ్చింది. సో ప్లస్ ఆర్ మైనస్ ఒక 100 grams ఎక్స్పెక్ట్ చేయొచ్చు. సో ఈ విధంగా ఈ మెషిన్ అనేది ఎగ్జాక్ట్గానే వర్క్ చేస్తుందని చెప్పొచ్చు. అండ్ ఈ డిజిటల్ మెషిన్ అన్బాక్స్ వీడియో నా ఛానల్లో ఉంటుంది, చూడండి. ఈ వీడియో కనుక మీకు యూస్ఫుల్గా అనిపిస్తే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.